各位鄉親，大家好，我是廖弟，今仔日閣欲來佮大家講笑話，如今若準備好，咱就開始。大家好，我是廖醫師，今仔日欲來佮大家分享欲按怎預防失智症。請各位朋友每工用台語按呢對我念三擺：觀念若會通，趁錢規碗公；觀念若袂通，做人就兩光。個性若毋改，永遠騎烏多擺；個性若有改，免愈會牽來使。趣味的人出門早三隻師，看東看西，食東食西，買東買西。無趣味的人出門嘛早三隻師，嫌東嫌西，怨東怨西，罵東罵西。水某啊，酒會用得予你變甲愈媠哦。按怎呢？哥，我袂曉啉酒呢。靠腰啊！你啉無效，我啉才有效啦。狼若回頭，毋是報恩，就是過頭。我若回頭，毋是迷路，就是過頭。二月初七是王母節，媽媽無啊，才知影這世人囝已經做完。這句話真正傷甲心肝頭。苦日子過完，媽媽煞老啊；好日子開始，媽媽煞走。這就是我苦命的媽媽。媽媽健在時，我阮由；我轉來的時，媽媽煞走。這就是你的不孝囝。媽媽生我的時，咬掉的是我血肉的財道，這是我性命的味道。媽媽升天的時，咬掉的是我情感的財道，這是我生命的悲哀。媽媽予囡仔閣較濟，總感覺猶是有真濟虧欠。囡仔予媽媽真少，攏講是一片的孝心。媽媽佇的時，上有腦是一種表面的負擔。媽媽無啊，心不大是一種本質的孤單。等甲無人喊我的名，才感覺著將來毋捌有的空虛佮飄渺。無人催我愛轉去厝過年，才感覺著我上愛可有可無。媽媽佇的時，無感覺囝是一種稱號佮榮耀。媽媽無啊，才知影這世人囝已經做完，下世人做囝的福分，也毋知影閣有資格閣輪著。媽媽在世，家鄉是我的老家。媽媽無啊，家鄉只會當叫做故鄉。夢見的次數會愈來愈濟，轉去的次數會愈來愈少。細漢時啊，媽媽的跤頭趺是橫手，我看著伊學會曉徛佮行。大漢了，媽媽的肩胛頭是橫手，我看著伊學會曉衝動佮守孝。離家的時，媽媽的期盼是橫手，我扶著伊歷經風雨不言愁。回家的時，媽媽的笑面是橫手，我扶著伊洗盡風塵為鄉愁。媽媽無啊，我欲去佗位順遂？我倚靠一生的這个橫手。媽媽走啊，我的世界變，世界變啊，我的內心嘛變啊。我變成無媽媽的囡仔，變甲不如一叢小草。母愛如天，我的天放落來；母愛如海，我的海欲焦。媽媽走，啥物攏無法度快樂。我問我家己，連樂嘛感覺袂出來，苦敢猶會感覺苦，連苦空樂攏分辨袂出。生死猶會遐爾敏感嗎？連生死攏會用得記記無我，得失敢猶會遐重要？寺廟萬智會，生我一條命，翻送千行淚，陪我一路行。愛分百般路，攏是一樣情，這便是分孝。難報一世恩，一聲長嘆，嘆不盡人間無囝情。有孝爸母袂用等，予咱用心去感恩。願天下的媽媽健康長壽，願咱為人囝哥哥攏會用得盡孝道，增福報，平安吉祥，順心。轉問淨空大師。影片到這結束啊！恁若喜歡這支影片，請分享出去，順紲定來看。六日 Camber 每禮暗時六點準時發布影片。煞！阿囝，恁囥佇你這个年紀已經出來趁錢啊呢？啊，你哪會遮無路用啊？伊佇你這個歲頭已經做美國總統啊呢？今年歇寒，我媽媽共我的電動藏佇冊包內底，結果害我規个歇寒攏無算著。